วันนี้ก็ไปแลกมาแล้วจ้า เกิดได้ใหญ่ลุนก็บ่เคยได้พ้อเงินอิสราเอลพี่น้อง จะเบิ่ง อันนี้เท่ากับ 200 บาทเงินไทยนะคะพี่น้อง อันนี้ 200 บาทเงินไทย อันนี้ 50 นี่ก็คือส่ำ 500 บาทเงินไทย ตัวนี้ 200 เงินเพิ่นก็ส่ำ 2,000 เงินเฮาเด้อค่ะเด้อ เรตเงินมันก็สิตกแน่ ตอนนี้ก็เรตเงินมันก็สิตกแหน่จักหน่อยเด้อ ก็สิบ่ได้ฮอด 2,000 ดอกค่ะพี่น้อง ก็สิราวๆ 1,800 คันเฮาไปแลกเพิ่น อันมื้อนี้ไปแลกเงินเบิดได้เงินมา 310 เชเกล เป็นเงิน 3,400 3,348 บาท แต่ก็เลยถามเพิ่นกลับไปว่า ถ้าเกิดเป็นเงินไทยเอามาแลกคืนได้จักบาท เพิ่นว่าได้ 2,000 2,700 แหม คือได้หน่อย คือเป็นทรงสิได้หน่อยแท้เนาะ เฮาว่า ผัดไปแลกเพิ่นผัดตั้ง 3,348 ผัดแลกคืนมาได้ 2,700 พี่น้อง อันนี้ก็เป็นเงินอิสราเอลเด้อค่ะเด้อ ตอนนี้ก็กำลังไปจัดเตรียมอุปกรณ์ หาแลกเงินไว้ เพื่อสิบ่ลำบากในการขึ้นเครื่องไปเนาะค่ะเนาะ ก็เลยจัดเตรียมการแลกเงินของประเทศเพิ่นไว้เด้อค่ะเด้อ ประมาณนี้ อันนี้แบงก์ก็สิใช้ง่ายจักหน่อย มีฮอดแบงก์ซาว อันนี้ก็สมมุติค่าแท็กซี่ 250 ก็จ่ายไปสำบายเลยค่ะ ซื้อน้ำกิน 20 บาท ประมาณนี้ค่ะ อัปเดตสถานการณ์ให้ฟังค่ะ ขอบคุณค่ะ